안녕하세요, 허 기자입니다. 자, 오늘 태도 이틀째. 자, 오늘은 조금 굵은 CR의 감성돔을 한번 노려보고, 여기 상태도 북쪽 본섬 지장반 및 포인트에 내렸습니다. 자, 여기는 수심이 앞에는 한 7m, 그리고 8m, 9m, 머리는 한 10m까지 이렇게 이제 깊어지는 포인트인데요. 조류가 지금 뭐 빠르지 않아요. 상당히 좀 오히려 약간 너무 약하다 싶은 편이라서 채비를 일단 두 가지를 준비를 했습니다. 자, 일단 아침에는 반유동 채비로 2호지 반유동 채비로 이제 낚시를 한번 해보고, 조류가 지금 약한 상황이라 조금 더 천천히 미끼를 깔아쳐야 되겠다, 그런 판단했으면은 전유동으로 또 해보기 위해서 여기 이제 전유동 채비도 하나 더 세팅을 했습니다. 자, 일단 반유동 채비는 어제 사용한 낚싯대죠. NS 알바트로스 VIP 08-530 낚싯대에 3000번 LBL 원줄은 MG 프리미엄 3.5호입니다. 3.5호. 여기에 이제 목줄은 지금 3호를 세팅을 했고요. 목줄을 3호로 세팅하기 위해서 이제 원줄을 3.5호로 선택했어요. 그리고 찌는 MG 흑산 2호찌입니다. 2호찌에 2호 수중찌. 그리고 밑에는 이제 8번 도래. 그리고 목줄에는 지금 봉돌은 아직 안 물렸어요. 여기는 참깨찌렁이 미끼로 한번 낚시를 한번 시작해 보려고. 참깨찌렁이는 미끼 자체가 무게가 있기 때문에 굳이 이제 봉돌을 안 물려도 충분히 이제 제 속도를 깔아앉으니까 일단은 봉돌 없이 낚시를 해보겠습니다. 자, 참깨찌렁이는 이렇게 이제 한 마리가 있으면 요걸 한 3등분해서 가위로 이렇게 한 6cm, 6, 7cm 이렇게 잘라서 낚시를 하시면 됩니다. 이렇게 뭐 대가리 쪽이 이제 가장 단단하니까 대가리 쪽을 먼저 사용하셔도 되고, 일단 중간급부터 한번 사용해 볼게요. 자, 미끼는 이런 식으로 끼워서 바늘을 살짝 덮은 상태에서 이렇게 길게 늘어주시면 됩니다. 바늘 귀 위쪽으로 너무 올릴 필요 없어요. 이렇게 이제 쭉 늘어뜨리면은 미끼가 아무래도 좀 커야 시각적인 효과가 있어서 감성돔이 잘 보이겠죠. 자, 이렇게 해서 일단 낚시를 시작해 보겠습니다. 일단 아침에는 여기 지금 4점, 여기서 때까지가 4.7, 5.2, 한 7.5 정도 되겠네요. 7.5m 이 정도 수심으로 한번 스타트를 해보겠습니다. 일단 아침에는 근거리부터 한 10 내지 15m. 조류는 지금 저기 이제 썰물 본류가 저쪽 농리에서부터 요렇게 지금 흘러가고 있습니다. 이렇게. 나중에 밀물은 저 반대로 요렇게 이제 올라갈 거예요. 그래서 요 앞에는 저 조류가 이제 강하면은 요렇게 가는 역류가 생길 수도 있고, 지금은 천천히 이렇게 썰물 같은 방향으로 지금 왼쪽으로 흐르는데 미약합니다. 흐름 자체가. 일단 요 정도 속도면은 전이동을 하는 게 조금 더 유리하겠다 싶기도 한데, 자, 일단 뭐 수심도 다시 한번 파악할 겸 고기 활성도도 체크할 겸 반유동 채비로 스타트를 해보겠습니다. 지금 10m 거리에 한 7.5면은 여기 제가 볼 때는 바닥에서 한 지금 미끼는 한 1m 정도 떠 있을 거예요. 조류는 천천히 앞으로 들어오기 때문에 밑밥은 우측 상단 요렇게
들어온다고 보고. 아침에는 뭐 항상 드리는 말씀이지만 풍족하게 밑밥을, 고기를 일단 움직여야 되니까. 유속이 오히려 여기는 너무 강하면 밑밥이 저기 제 왼쪽, 지금 왼쪽에도 지금 그 같은 요 체리민박 손님 한 분 내리 계시는데요. 저쪽으로 이제 밑밥에 들어가면서 이제 그쪽에서 조금 더 입질 확률이 높아져요. 요 정도 유속이면 괜찮은데, 그래서 썰물에는 어떻게 보면은 저기 왼쪽 자리가 좀 유리하다고 볼 수 있고, 밀물에는 반대로 저리가 여기로 오기 때문에 저쪽에서 뿌리 밑밥이 일로 옵니다. 저쪽으로. 그래서 밀물에는 제자리가 조금 유리하다고 볼 수 있고, 꼭 그런 건 아니지만 대체로 저를 흐르는 방향으로 보면 좀 그렇습니다. 물색은 좋네요. 어제는 조금 탁했는데 하루 만에 지금 어제는 11물, 오늘 12물. 아무래도 이제 유속이 조금 떨어졌으니까 물색은 조금 더 맑아졌습니다. 좋아졌습니다. 저 건너편 택단여도 지금 다른 민박집 손님이 내려 계시고, 아마 지금 한 20-30분, 아직은 조금 물속이 어두워요. 지금 이제 아직 그 이른 아침이라, 조금 물속이 이제 환해지면서 감수놈이 움직일 것으로 생각됩니다. 여기가 씨알이 굵더라고요. 그리고 또 희한하게 이 자리 감수돔이 같은 씨알 대비 아주 힘이 좋아요. 그래서 진한 손맛으로 한번 느껴보고 싶어서 이 자리를 다시 한번 택했습니다. 천천히, 아까 저기 뜨는 찌가 지금 거의 흘러갔어요. 조류가 이제 빠르게 받치면은 요 바로 발 밑에 7m 수심 주고 발 가까이 붙여도 이제 입질하는 그런 자리입니다. 조류는 좋네. 느낌이 좋아요. 오늘 뭐 씨알 좋은 감성도 몇 마리는 뭐 쉽게 나오지 않겠나. 지금 워낙 뭐 태도 전반적인 지금 보안 국민이라, 단지 이제 씨알이 지난 11월에 비해서 12월 되면서 오히려 좀 짧아졌던 면이 있어서 그게 조금 이제 걱정입니다. 여기도 이제 짠 씨알들이 이제 붙는 게 아닌가. 그가 앞쪽으로 안 붙고 약간 떨어서 가기 때문에 수심을 더 늘려야겠습니다. 자, 7.5에서 한 8m로. 지금 그 제가 이제 제작한 요 흑산지의 특징은 일단 이제 여부력이 조금 더 충분하다. 다른 찌에 비해서. 지금 이제 이호찌 같은 경우에는 여부력이 4비예요. 보통 이제 그 여부력이 2비 내지 3비 이렇게 많이 설정되어 있는데, 저 같은 경우에는 1.5호, 1호 1.5호는 여부력이 3비로 설정이 되어 있고, 2호는 4비, 그리고 2.5호는 5비,
3호는 6B 정도 이렇게 설정이 되어 있습니다. 그래서 부력이 이제 높아질수록 여부력을 더 많이 이제 설정을 했어요. 그 이유는 고부력지를 써야 되는 상황은 이제 일단 수심이 깊은 상황, 또 조류가 빠른 상황이기 때문에 그 종조류가 강합니다. 그런 여건에서는. 그래서 그 찌를 이렇게 이제 끌어들이는, 그 밑에 채비를 끌어들이는 그 힘이 강하기 때문에 고부력 찌가 필요한 상황일수록 더 많은 여부력이 이제 찌에 필요하다. 저는 이제 경험적으로 이제 그렇게 판단을 해서 찌의 부력이 높을수록 여부력을 더 많이 설정을 했습니다. 지금도 이제 2호 찌에 2호 수중찌만 달고 봉돌을 전혀 안 달았는데도 지금 살짝 잠겼다가 이렇게 식으로 지금 흘러가거든요. 물론 뭐 참깨찌링이에 이제 무게가 있기 때문에 좀 그렇기도 하겠지만은 그릴을 써도 마찬가지예요. 이렇게 수심이 좀 있고 조류가 흘러가는 상황에서는 너무 이제 여부력이 작은 찌를 쓰면은 입질이 아닌데도 막 잠기기도 하고, 그리고 추가로 내가 이제 봉돌을 더 물려서 채비를 조금 더 안정시키고자 할 때 그런 무거운 봉돌을 운용할 수 있는 여유가 없어요. 실제로 낚시를 해보면 잔잔한 상황에서는 예민한 장점은 있지만은 여부력이 작으면은 조금이라도 이렇게 좀 조류가 있고 파도가 있고 이런 상황에서는 채비를 운용하기가 굉장히 조금 타이트하다 그럴까요? 좀 여유가 없어요. 그리고 너무 이렇게 가물가물하게 이제 안 맞춰서 낚시하셔도 감성돔이 입질하면은 그냥 쭉쭉 가지고 가기 때문에 참길락말락 항상 이렇게 참길락말락 이렇게 쓰시는 분들이 많은데, 뭐 그런 낚시를 하는 스타일의 분들에게는 이 찌가 조금 부력이 너무 세다 이렇게 느끼실 수도 있을 것 같아요. 근데 실제로 이제 낚시를 해보면 이 정도 부력이 찌 낚시 하기에는 딱 좋습니다. 원래 아침 첫 입질에 이제 큰 사이즈가 잘 오는 법인데 아직까지는 지금 소식이 없네요. 자, 조금 더 수심을 줘서 조금 더 바깥으로 한번 던져 보겠습니다. 자, 50cm 더 주겠습니다. 자, 8.5m. 그렇다고 뭐 밑밥까지 너무 멀리 치실 필요는 없어요. 밑밥은 아침에 계속 쌓아둔 곳에 계속 쌓아두는 게 좋습니다. 뭔가 볼록 솟아서 채봤더니 잡어가 입질했네요. 자, 조류가 조금 살아날 때까지 전유동으로 낚시를 한번 해보겠습니다. 자, 전유동 채비는 낚싯대는 1호대고요. 릴은 릴은 3000번. 릴에 이제 원줄은 여기
다이와 팬텀 브레이드 13합선입니다. 0.85. 그리고 여기에 이제 3호 나일론 줄을 10m를 연결했어요. MG 토너먼트 레드 10m를 이제 중간 줄을 연결하고 그 끝에 지금 이제 고리치. 요것도 내년에 출시를 앞두고 있는 MG1, MG1호라는 뜻이에요. MG1 고리치 지금 G2입니다. 그리고 밑에 이제 조수고무에 여기 조금 큰 6분 도래 물렸어요. 목줄은 2.5호를 3m 길이를 하고 밑에 바늘에서 한 8cm 길이의 비봉돌 하나, 그리고 바늘은 순관미장, 하야부사 순관미장 8호 바늘, 여기에 대한 크릴 미끼로 전유동을 한번 해보겠습니다. 지금 찌매듭이 지금 중간 줄이 10m니까 요게 지금 다 들어가면은 한 한 직선으로 따지면 한 13m인데 사선으로 들어가니까 요게 아마 한 제가 노리는 건 한 9 내지 10m 수심을 노릴 거예요. 부력은 이제 G2인데 봉돌이 B라서 어느 정도 깔아앉으면은 그 채비 무게 때문에 찌도 천천히 같이 깔아앉지 않을까 지금 그렇게 생각을 하고 있습니다. 아예 찌까지 같이 깔아앉는 게 채비 운영하기에는 그 편한 측면이 있어요. 왜? 그 엉켰나? 타겟은 여기 가까이 근거리 한 10m 안쪽에 지금 7 내지 7.5m 수심을 지금 이제 겨냥을 하고 깔아앉혀 보고 있습니다. 아침에 여기 가까이 붙어서 자, 전유동 할 때 밑밥은 이제 반유동보다는 조금 더 흩뿌려주는 느낌으로 하시면 돼요. 밑밥이 바닥에서 쌓이는 것보다 전유동 하실 때는 계속 물속에 깔아앉으면서 맴돌고 있는 게 더 낫기 때문에 지금 이제 어느 정도 다 깔아졌기 때문에 뒷줄을 잡고 이제 견제 상태에 들어갔습니다.
지금 좀 가져가야 되는데. 자부가 있다. 자부가 있어요. 자부가 있어. 자, 여기도 참깨찌령을 해보겠습니다. 자부가 있어서. 이렇게. 가져가라, 가져가라. 가져가라. 이거 상 가져가네. 왔어. 근데 이게 감성도 많을 수도 있겠어요. 감성도 많네. 감성도 많자. 야, 입질 약하네. 입질 약해. 야, 바로 백에 탁 붙어서 무네요. 자, 첫 감성돔이 생각보다는 조금 작은 사이즈. 이리 와. 야. 들어와. 30 한 7, 8 정도 되는 사이즈의 감성돔입니다. 자, 한 30 한 7, 8 정도 되는 자그마한 사이즈입니다. 태도 씨알로는. 야.
이렇게 이제 활성도가 조금 낮으면 아무래도 이제 전유동이 유리하죠. 이렇게. 감성돔이 이제 이 팩에 딱 붙어 있어 지금. 아직까지 이것들이 안 뜨고 있어요. 밑밥에 떠야 이제 마리수 입질이 오고. 두루룩 노래면 노래. 두루룩 차더니 돌통으로 박혀버렸어요. 노래면 우럭 같아. 이 2.5못 쳤더니 바늘이 휘어져서 나왔습니다. 합사가 끊어지는 경우는 거의 없어요. 합사는 지금 요거 다이와 0.85 합사가 나이론 줄로 따지면 거의 한 5호 정도, 5호 나이론 줄도의 강도가 나오기 때문에 중간 줄 3호 목줄 있지, 목이 때문에 목줄이 나가거나 그것도 중간 줄이 나가지 합사가 나가진 않습니다. 정렬된 다음에 한번 당겼다가 놔주면 더 잘 내려가요.
딱 재농하기에는 좋은 유속입니다. 지금 유속 자체가. 네. 이런 이렇게 약한 유속에 반이동하면 심심하죠. 뭐 찌가 그대로 있으니까. 그래서 심심하기도 하고 또 입질 확률도 떨어지고요. 네. 어쨌든 미끼는 움직여야지만이 감성돔이 그 미끼를 잘 보고 또 공격을 하기 때문에 물고기는 눈이 우리는 사람 눈동자가 이제 전후 좌우로 움직일 수 있잖아요. 이게 눈동자가. 근데 물고기는 그렇지 못해서 그 딱 고정되어 있어요. 그래서 그 미끼가 고정되어 있으면은 잘 못 봅니다. 자, 한 번 더 기다려 볼게요. 지금 다시 견제에 들어갔어요. 천천히 지금 미끼는 바닥에 수중 특적으로 지금 붙기 때문에 뭐 우럭이 됐든 감성돔이 됐든 뭐 입질해도 입질합니다. 지금 가라앉히면. 자. 왔어요. 입질이 약하다, 입질하게. 사이즈가 아쉽네. 사이즈가 아쉬워. 사이즈가 왜 이렇지? 사이즈가 왜 이렇지? 역시 한 30원, 40이 안 되는. 전유동은 뭐 거의 100% 삼켜버리네. 삼켜버려. 왔어. 어? 가져가다 마는데? 뭐야 이거? 그래. 야, 이 가져가다 마라 이거. 가져가다. 아, 입질 약해. 감순돔이 이렇게 입질 약한 겁니다. 야, 가져가다 말고. 여기다 한 마리 주고. 맛이 좋아요.
이건 조금 아까보다는 씨알이 좀 난 것 같은데요. 이건 40 넘네. 아따 참 씨알이 만족스럽지 못합니다. 4자 중후반이 나와야 되는데 그렇지. 자, 그리고 난 40은 1쯤 되는 사이즈입니다. 자. 아, 뭐 재미는 있네요. 치러니까. 자, 크릴 한번 써볼까요? 크릴 해보자. 크릴을 해도 아마 입질 올 것 같아. 크릴 입질 조금 더 시원할 거예요 아마. 이렇게 했나? 쭉까지 가라 쭉. 쭉까지 가라 쭉. 쭉까지 가라 쭉. 어째 입질 약하네. 이야. 이렇게. 이야. 이렇게 입질 약해.
에헤이. 아이고. (30원) 30원 5cm급. 하시겠습니다. 이것도 40 넘는 사이즈네요. 방금 한 45cm 거 한 마리 낚았는데 카메라가 배터리가 다 돼서 꺼져 있었네요. 또 한 마리 잡아서 보여드리겠습니다.
저기 지금 한 5m, 25m 그 정도 전방에 지금 여가 있어요. 1시 방향에. 그 여 주변에서 지금 입질을 하고 있어요. 잘못하면 뭐 얘가 막 걸리기도 하고, 얘 걸려가지고 지금 찌도 한 2개인가 해먹었어요, 지금 벌써. 그래서 입질이 지금 거기서 오기 때문에 그 여 주변을 집중적으로 노리고 있습니다. 자, 저 오자가 한 마리 올 타이밍이 됐는데, 오자가 한 마리, 그렇지, 그렇지. 왔대. 야, 얘 주변으로 가면 뭐 여지 없습니다. 얘 주변에서 낚이는 게 씨알도 괜찮아요, 보니까. 이야, 좋다, 좋다, 좋다. 이게 태도 감성도 아니겠습니까? 이 묵직한 이 파워. 이야, 힘 봐라, 힘. 오케이. 얘 주변에서 낚이는 그래도 한 45cm급이네요. 아까도 한 요 정도 되는 사이즈였고. 자, 연속으로 요 연속으로 45cm급이 올라오고 있습니다. 이건 40분 넘겠다. 자, 좋습니다, 사이즈. 야, 이거 봐. 그렇지. 좋다. 야야, 가만히 있어, 가만히. 자, 좋습니다. 한 45cm. 오자가 나와야 되는데 아직까지 오자는 안 나오고 있네요. 예. 야, 그래도 건드렸어. 아, 바람. 그렇지. 딱 그 정도가 좋다. 그 정도가 좋다, 그냥. 그 정도가 좋다. 그 정도가 좋구나. 그 정도가 좋구나. 그 정도가 좋구나.
오케이, 거기다, 거기. 가져가. 가져가라, 이제. 딱, 거기 제대로 갔잖아. 희한하네. 조류가 왜 가다가 반대로 가버리지? 야, 참. 깝깝하네. 아, 재밌었는데, 계속. 타로 입질 들어오면서 재밌었는데 조류가 그냥 거꾸로 가버렸어. 그래서 포인트가 파괴돼 버렸습니다. 포인트가 파괴돼 버렸어요. 그렇지, 그렇지, 그렇지. 아, 뭐야 이거. 가져가라, 가져가. 가져가라. 아, 입질이 약하네 이거. 아, 오, 사이즈 좋다, 사이즈. 입질이 약해도 사이즈 좋다 이거. 오, 최고 사이즈다. 오, 이야, 이거 5자다. 5점이다, 5자. 이야, 드디어 한 마리. 5자. 이야, 5자 한 마리 오는구나. 늦춰주면 안 돼요. 이야, 무지막지하다, 무지막지. 무지막지하다. 무지막지합니다. 이거는 뭐 힘보이 무조건 보자. 그렇지, 그렇지, 그렇지. 드디어, 이야, 끝까지 포기하지 않는 이 파워. 어이, 어이구, 어이구, 드디어. 드디어 5점을 했습니다. 여러분, 좋습니다. 50한 이중 되겠다. 자, 야, 아, 오늘 하루 종일 큰 놈을 못 잡아서 아쉬웠는데 딱 포인트 들어가니까 꼭 심으러 주네. 야, 멋지다, 멋져. 멋지다, 멋져. 야야, 오, 힘이 뭐. 자, 좋다. 자, 태도 5자 감성도입니다. 아, 힘 엄청나네. 완전 삼켜버렸다. 이야, 좋다, 좋아. 좋다, 좋아. 자, 오늘 태도 이틀째 낚시 마무리하겠습니다. 아침부터 오늘 오후 2시 한 반까지 셀물 밀물 노려서 뭐 소맛 풍족하게 봤고요. 마지막에 또 5자 감성도 잡아서 아주 기분이 좋습니다. 자, 오늘 저는 뭐 요 횟감 한 2마리만 챙겨 가려고 하니까요. 나머지는 다 살려주도록 하겠습니다. 자, 보자. 잠깐만 또, 어이구, 작은 것들은 어제 잡은 것도 엄청 많아요 지금. 그래서 어차피 가져가 봐야 2마리, 3마리, 5마리, 6마리, 2마리만 남겨두도록 하겠습니다. 다시 한번 보여드려야지.
야. 자, 요거 한 마리면은 뭐 저하고 제 와이프 뭐 저녁 뭐 맛있는 회감으로 충분하니까 요것만 챙겨가도록 하겠습니다. 우리 한 마리는 이제 또 같이 간 사람 한 마리 또 횟감 필요한 사람 쪽에 두 마리만 챙겼습니다.